1주 첫째 주에 우리가 했던 아리랑서부터 7주차까지 한 것을 1절씩 교과서에 있는 것만 하겠습니다. 아리랑 고개로 넘어간다. 나를 버리고 가시는 님은 심리도 못가서 발병한다. 이렇게 한 소절씩 끊어서 할게요. 아리랑 아리랑 시작 아리랑 아리랑 시작 아리랑 아리랑 아라리요 시작 아라리요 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 아리랑 고개로 시작 아리랑 고개로 아리랑 고개로 시작 아리랑 고개로 넘어간다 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 아리랑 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 아라리요 아리랑 고개로 시작 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 아리랑 고개로 넘어간다 아리랑 고개로 넘어간다 아리랑 고개로 넘어간다 아리랑 아리랑 고개로 넘어간다 가시는 님은 가시는 님은 심리도 못 가서 시작 심리도 못 가서 심리도 못 가서 시작 심리도 못 가서 발병난다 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 나를 버리고 가시는 님은 여기까지 나를 버리고 가시는 님은 심리도 못 가서 발병난다 심리도 못 가서 발병난다 그렇죠. 그러면 나를 연결해서 시작 나를 버리고 가시는 님은 심리도 못 가서 발병난다 네. 그러면 아리랑 후렴하고 같이 연결해서 해볼게요. 시작 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 나를 버리고 가시는 님은 나를 버리고 가시는 님은 심리도 못 가서 발병난다 아리랑 한번 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 이 노래는 다 많이 우리 아는 거라서 이렇게 이 정도만 해도 아리랑은 하실 수 있을 것 같아요 그러면 이 아리랑의 첫 주차에 했던 건데 요거를 장단을 무릎 장단으로 하는 걸로 할게요 무릎 장단이 요거는 세만치 장단으로 되어 있어요 그러니까 무릎으로 해도 장구를 할 때처럼 똑같이 덩 덩 덕 쿵 덕 그러니까 덩이 양손이고 쿵이 N손이고 덕이 오른손이에요 그러니까 저하고 이렇게 반대로 하면 되죠 덩 덩 덕 오른손이 덕 쿵 덕 그러니까 덩 덩 덕 쿵 덕 이렇게 덩은 양손 쿵은 N손 덕이 오른손이에요 덩 덩 덕 쿵 덕 자 같이 해볼게요 시작 덩 덩 덕 쿵 덕 다시 한번 더 덩 덩 덕 쿵 덕 시작 덩 덩 덕 쿵 덕 네 다시 한번 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 그렇죠 그러면 이거 덩 덩 덕 쿵 덕을 연결해서 다섯 번만 해볼게요 자 시작 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 덩 덩 덕 쿵 덕 네 그러면 이거를 이 장단을 하면서 노래를 해볼게요 자 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 네 여기까지 짧게 끊어서 해볼게요 아리랑 아리랑 두 장단 시작 아리랑 아리랑 그 다음에 아라리요 두 장단 시작 아라리요 다시 한번 아라리요 시작 아라리요 네 그러면 아리랑 고개를 아리랑 아리랑 아라리요 까지 연결해서 해볼까요 시작 아리랑 아리랑 아라리요 아리랑 고개로 두 장단 시작 아리랑 고개로 네 두 장단 다시 한번 아리랑 고개로 아리랑 고개로 아리랑 고개로 넘어간다 네 장단 시작 아리랑 고개로 넘어간다 그러면 아리랑 후렴 참서부터 고개 넘어간다까지 연결해서 덩덩덕풍덕 이렇게 하면서 시작 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 그 다음에 나를 버리고 두 장단 시작 나를 버리고 나를 버리고 다시 한번 두 장단 시작 나를 버리고 가시는 님은 시작 가시는 님은 시작 가시는 님은 심리도 못 가서 시작 심리도 못 가서 발병 난다 발병 난다 발병 난다 발병 난다 나를 버리고 가시는 님은 나를 버리고 가시는 님은 심리도 못 가서 발병 난다 심리도 못 가서 발병 난다 거기 나를 버리고 가시는 님은 심리도 못 가시는 님은 심리도 못 가서 발병 난다 심리도 못 가시는 님은 쉽죠? 근데 이게 무릎장단 하니까 이거 많이 하면 여기 멍들 것 같아요 살살 해야지 돼요 지금 그거 조금 했는데 여기 아픈데 살살 막 막 이렇게 안 해도 괜찮으니까 아리랑서부터 나를 버리고 거기 본절까지 다시 한번 하고 넘어갈게요 아리랑 시작 아리랑 아리랑 아라리요 아리랑 고개로 넘어간다 나를 버리고 가시나 나를 버리고 가시는 님은 나를 버리고 가시는 님은 심리도 못 가서 발병 난다 아리랑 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 아라리요 아리랑 고개로 넘어간다 이렇게 해서 아리랑 첫 주에 했던 아리랑은 끝마쳤고요. 그 다음 주 둘째 주가 도라지 타령이죠. 도라지 타령 또 노래를 먼저 배워볼게요. 이거 먼저 수업할 때 이 노래에 대한 설명이라든가 이런 거는 다 먼저 해드렸기 때문에 오늘은 그냥 노래하고 장담만 쭉 할게요. 도라지 도라지 백도라지 심심산천에 백도라지 한두 뿌리만 캐어도 대바구니 철철철 다 넘는다 에헤이오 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 에헤이오라 난 다 지화가 좋다 얼씨구 좋구나 에헤이오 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 끊어서 할게요 이것도 도라지 도라지 시작 도라지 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 시작 도라지 도라지 백도라지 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 심심산천에 시작 심심산천에 백도라지 심심산천에 백도라지 백도라지 도라지 백도라지 한두 뿌리만 시작 도라지 백도라지 백도라지 한두 뿌리만 시작 도라지 한두 뿌리만 캐어도 캐어도 대바구니 철철철 시작 대바구니 철철철 다 넘는다 다 넘는다 에헤이오 에헤이오 시작 에헤이오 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 시작 에헤이오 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 시작 에헤이오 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 엔다 지화자 좋다 지화자 좋다 지화자 좋다 지화자 좋다 지화자 좋다 얼씨구 좋구나 시작 얼씨구 좋구나 내 사랑아 내 사랑아 도라지 도라지 백도라지 시작 도라지 도라지 백도라지 심심산천의 백도라지 심심산천의 백도라지 한두 뿌리만 캐어도 한두 뿌리만 캐어도 배 바구니 철철철 다 넘는다 배 바구니 철철철 다 넘는다 에이 요 에이 요 에이 요 에이 요 에이 요 에이야라 난다 치와자 좋다 얼씨구 좋구나 내 사랑아 얼씨구 좋구나 내 사랑아 얼씨구 좋구나 내 사랑아 얼씨구 좋구나 내 사랑아 연결해서 해볼게요 자 시작 도라지 도라지 백돌아지 심심산천에 백돌아지 한두 뿌리만 개어도 배바구니 철철철 다 넘는다 에이야라 난다 치와자 좋다 얼씨구 좋구나 내 사랑아 네 이렇게 어려운가요? 또 세마치 장단으로 되어 있어요 무릎 장단으로 하면서 덩덩덕쿵덕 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 덩덩덕쿵덕쿵덕 이 장단 아리랑이에서 똑같은 장단이에요 도라지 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 이렇게 두 장단 시작 도라지 도라지 그렇죠 다시 한번 시작 도라지 도라지 백돌아지 시작 백돌아지 한번 다시 시작 백돌아지 심심산천에 시작 심심산천에 백돌아지 백돌아지 한두 뿌리만 시작 한두 뿌리만 개여도 개여도 대바구니 철철철 대바구니 철철철 다 넘는다 다 넘는다 그러면 도라지 도라지 고기 본절만 다시 한번 해볼게요 도라지 도라지 백돌아지 네 장단 시작 도라지 도라지 백돌아지 심심산천에 백돌아지 심심산천에 백돌아지 김선 families 한두 뿌리만 개여도 한두 뿌리만 개여도 한두 뿌리만 깨어도 대바구니 철철철 다 넘는다 대바구니 철철철 다 넘는다 그러면 그 연결해서 해볼게요. 시작 도라지 도라지 백도라지 심심산천에 백도라지 한두 뿌리만 깨어도 대바구니 철철철 다 넘는다 에헤이요 에헤이요 시작 에헤이야라 난다 시작 에헤이야라 난다 치화자 좋다 치화자 좋다 얼씨구 좋구나 시작 얼씨구 좋구나 내 사랑아 내 사랑아 그렇죠 그러면 참서부터 끝까지 연결해서 한번 해볼게요. 시작 도라지 도라지 백도라지 심심산천에 백도라지 한두 뿌리만 깨어도 배바구니 철철철 다 넘는다 에헤이요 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 에헤이야라 난다 치화자 좋다 얼씨구 좋구나 내 사랑아 이렇게 해서 도라지 타령 장단까지 배워봤습니다. 그 다음에 3주차에 한거 그 다음에 닐리리아 닐리리아는 국거리 장단으로 되어있는 노래예요. 닐리리아를 내가 한번 불러보고 한 소절씩 끊어서 할게요. 닐리리아는 짧으니까 교과서에 두 절이 있어요. 닐리리아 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 닐나노 난실로 내가 돌아간다 닐리리아 닐리리아 청사처럼 불 밝혀라 잊었던 난군이 다시 돌아온다 닐리리아 닐리리아 이렇게 되어있어요. 이것도 한 소절씩 끊어서 할게요. 닐리리아 닐리리아 시작 닐리리아 닐리리아 지금 전에는 교과서에 있는 것들도 한번 했고 또 우리 일반 소리하는 사람들이 하는 식으로도 했고 했는데 지금은 교과서에 있는 한 장씩만 하기 때문에 교과서에 있는 대로 할게요. 빌리리아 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 닐나 넌 난실로 내가 돌아간다 시작 닐나 넌 난실로 내가 돌아간다 닐나 넌 난실로 내가 돌아간다 미나노 난실로 내가 돌아간다 밀밀밀리리야 청사처럼 불발 켜라 시작 청사처럼 불발 켜라 잊었던 난군이 다시 돌아온다 잊었던 난군이 다시 돌아온다 잊었던 난군이 다시 돌아온다 잊었던 난군이 다시 돌아온다 닐밀리리야 닐밀리리야 그거를 다시 한번 두 장단씩 해볼게요 닐밀리리야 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 닐밀어 난실로 내가 돌아간다 여기까지 시작 닐밀리리야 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 닐밀어 난실로 내가 돌아간다 일일 일일 일일이야 일일 일일 일일이야 청사처럼 불밝혀라 잊었던 남군이 다시 돌아온다 일일 일일 일일이야 청사처럼 불밝혀라 잊었던 남군이 다시 돌아온다 일일 일일 일일이야 2절 들어갈게요 백옥같이 고운 얼굴 시작 백옥같이 고운 얼굴 시작 백옥같이 고운 얼굴 시작 햇빛에 굴리기 웬 말인가 시작 햇빛에 굴리기 웬 말인가 햇빛에 굴리기 웬 말인가 햇빛에 굴리기 웬 말인가 백옥같이 고운 얼굴 백옥같이 고운 얼굴 햇빛에 굴리기 웬 말인가 백옥같이 고운 얼굴 햇빛에 굴리기 웬 말인가 cet행 배밀 백옥같이 고운 얼굴 백옥같이 고운 얼굴 햇빛에 굴리기 웬 말인가 3, 4, 부터 연결해서 해볼게요 닐리리아 시작 닐리리아 시작 닐리리아 시작 자 이렇게 해서 요것도 노래는 다 해봤어요. 그러니까 장단을 해야 되겠죠. 국거리 장단이에요. 요거는 덩기덕 그러니까 무릎장단으로 하니까 덩기덕 기덕이 오른손이 기덕이에요. 기덕. 기는 그냥 요렇게 살짝 찝어주는게 기덕. 덩기덕 쿵 덜어러러러. 덜어러러러. 먼저 번에 우리 덜어러러러. 이렇게 배워보셨죠. 장구채로다가 덜어러러러. 덜어러러러. 이렇게 불러가는 소리거든요. 쿵 덜어러러러. 쿵 기덕 쿵 덜어러러러. 이거거든요. 덩기덕 쿵 덜어러러러. 반장단 시작. 덩기덕 쿵 덜어러러러. 다시 한번 시작. 덩기덕 쿵 덜어러러러. 그럼 반장단이 남았죠. 쿵 기덕 쿵 덜어러러러. 시작. 쿵 기덕 쿵 덜어러러러. 그렇죠. 그러면 그걸 연결을 하면 열두 박자인데 국거리 장단 열두 박자를 연결해서 해볼게요. 덩기덕 쿵 덜어러러러. 쿵 기덕 쿵 덜어러러러. 시작. 덩기덕 쿵 덜어러러러. 쿵 기덕 쿵 덜어러러러. 다시 한번 시작. 덩기덕 쿵 덜어러러러. 쿵 기덕 쿵 덜어러러러. 한번 더 시작 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 한번만 더 해볼게요 시작 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 그러면 노래하고 같이 하면은 닐리리야 닐리리야 여기까지가 한 상단이에요 닐리리야가 반장단 또 다음 닐리리야가 반장단에서 그까지 한 장단 열두 박자로 한 장단이라고 먼저 번에 말씀드렸죠 닐리리야 닐리리야 시작 닐리리야 닐리리야 한번 더 시작 닐리리야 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 너 난 실로 내가 돌아간다 시작 닐리리야 너 난 실로 내가 돌아간다 한번 더 시작 닐리리야 너 난 실로 내가 돌아간다 닐리리야 닐리리야 여기 반장단 시작 닐리리야 시작 닐리리야 닐리리야 다시 한번 시작 릴릴릴리야 청사처럼 불발 켜라 시작 청사처럼 불발 켜라 한 장 단위에요 다시 한번 청사처럼 시작 청사처럼 불발 켜라 잊었던 낭군이 다시 돌아온다 한 장 단 다시 한번 시작 잊었던 시작 잊었던 낭군이 다시 돌아온다 한 번 더 시작 잊었던 낭군이 다시 돌아온다 릴릴릴릴리야 시작 릴릴릴릴리야 한 번 더 시작 릴릴릴릴리야 그러면 고기를 연결해서 해볼게요 릴릴릴리야 릴릴릴리야 니 나노 난실로 내가 돌아간다 릴릴릴릴리야 여기까지 시작 릴릴릴릴리야 네, 난 원한실로 내가 돌아간다 릴릴릴릴릴릴릴리야 그 다음 청사처럼 불발 켜라 잊었던 낭군이 다시 돌아온다 릴릴릴리아 시작 청사처럼 풀 밝혀라 잊었던 낭군이 다시 돌아온다 릴릴릴리아 그 다음 2절도 할까요? 2절 백옥같이 고운 이것도 똑같이 백옥같이 고운 얼굴 시작 백옥같이 고운 얼굴 햇빛에 글리기 웬 말인가 시작 햇빛에 글리기 웬 말인가 릴릴릴릴리아 릴릴릴릴리아 백옥같이 연결해서 해볼게요 백옥같이 고운 얼굴 불 햇빛에 글리기 웬 말인가 릴릴릴릴리리아 시작 백옥같이 고운 얼굴 불 햇빛에 글리기 웬 말인가 릴릴릴릴릴리아 그러면 그거를 연결해서 쭉 불러보고 넘어갈게요 릴릴릴리아서부터 시작 릴릴릴리아 릴릴릴리아 동굴 밝혀라 잊었던 남군이 다시 돌아온다 릴릴릴릴리야 백옥같이 고운 얼굴 햇빛에 글리기 웬 말인가 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 이 장단 치면서 아시면 돼요 이렇게 해서 릴릴리야 3주차 거 마쳤고요 그 다음에 군밤 타령 들어갈게요 이번에는 군밤 타령 해볼게요 군밤 타령 이건 자진 타령 장단이라고 자진 타령 장단으로 하면서 부르면 돼요 바람이 분다 바람이 분다 연평바다에 얼싸 바람이 분다 얼싸 좋네 사 좋네 군밤이여 에라 순율밤이로 군나 이렇게요 바람이 분다 시작 바람이 분다 바람이 불어 바람이 불어 연평바다에 연평바다에 얼싸 바람이 분다 얼싸 바람이 분다 얼싸 좋네 사 좋네 녹싸 좋네 북싸 좋네 봄밤이여 에라 봄밤이여 에라 생율밤이로 군나 생율밤이로 군나 그렇죠 바람이 분다 바람이 불어 시작 바람이 분다 바람이 불어 연평바다에 얼싸 바람이 분다 시작 연평 바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 바람이 분다 바람이 불어 연평 바다에 얼싸 바람이 분다 여기까지 시작 바람이 분다 바람이 불어 연평 바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 그렇죠 그러면 곡을 연결해서 해볼게요 시작 바람이 분다 바람이 불어 연평 바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 탈도 밝다 시작 탈도 밝다 탈도 밝고 탈도 밝고 우주 강사네 우주 강사네 얼싸 저 달이 밝아 얼싸 저 달이 밝아 얼싸졌네 하졌네 얼싸졌네 하졌네 얼싸졌네 하졌네 얼싸졌네 하졌네 군밤이여 에라 시작 군밤이여 에라 생률밤이로 굳나 생률밤이로 굳나 탈도 밝다 탈도 밝고 시작 탈도 밝다 탈도 밝고 우주 강사네 우주 강사네 얼싸 저 달이 밝아 우주 강사네 얼싸 저 달이 밝아 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 네 그걸 연결해서 탈도 밝다 시작 탈도 밝다 탈도 밝고 탈도 밝고 우주 강사네 얼싸 저 달이 밝아 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 네 그러면 1장서부터 쭉 해볼게요 시작 바람이 굳나 바람이 굳나 바람이 굳어 염평 바다에 얼싸 다람이 굳다 얼싸졌네 군밤이여 에라 생률밤이로 굳나 탈도 밝다 탈도 밝고 우주 강사네 우주 강사네 얼싸 저 달이 밝아 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 굳나 음 이렇게 노래는 다 해봤구요 요거를 장단치면서 해볼게요 자진 타령 장단 덩덕쿵떡 덩덕쿵떡이에요 덩덕쿵떡 시작 덩덕쿵떡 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 그러면 바람이 분다 바람이 불어 여기까지 시작 바람이 분다 바람이 불어 연평바다에 얼싸 바람이 분다 시작 연평바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 바람이 분다 바람이 불어 연평바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 여기 연결해서 시작 바람이 분다 바람이 불어 연평바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 달도 밝다 달도 밝어 시작 달도 밝다 달도 밝어 우주강산에 얼싸 저 다리 밝어 시작 우주강산에 얼싸 저 다리 밝어 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 바람이 분다 바람이 불어 연평바다에 얼싸 바람이 분다 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 달도 밝다 달도 밝어 우주강산에 얼싸 저 다리 밝어 얼싸졌네 하졌네 군밤이여 에라 생률밤이로 군나 이렇게 덩덕쿵떠 덩덕쿵떠 이거예요 아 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 으 아 으 으 으 으 다음 영상에서 만나요.